ప్రేక్షకులకి ఈరోజు మనకు చక్కనటువంటి ఆసనాలు, తర్వాత బ్రీతింగ్ ప్యాటర్న్, తర్వాత ప్రాణాయామ్స్ గురించి ఈరోజు వివరించబోతున్నాను. అయితే ముఖ్యంగా ఆస్తమా ఉన్నవాళ్ళు ఎక్కువ అంటే అధిక వెయిట్ ఉన్న వాళ్ళకి ఈ యొక్క సమస్య ఉంటుంది. ఇప్పుడు మనకి చూపించినటువంటి ఆసనం వజ్రాసనం. ఇప్పుడు ఈ వజ్రాసనం వేసుకోవాలి. వజ్రాసనం వేసుకున్న తర్వాత ఉత్తాన మండుకాసనం అంటే మనకి శ్వాస తీసుకుంటూ 2 చేతుల్ని ఇలా తీస్తుంటూ శ్వాస తీసుకుంటూ పైకి, శ్వాస వదులుతూ శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ, శ్వాసను తీసుకుంటూ ఇన్హేలింగ్, एक्सेलिंग, श्वास लेते हुए धीरे धीरे छोड़ते हुए, इनहेलिंग, एक्सेलिंग. ఫస్ట్ ఉత్తాన మండుకాసన్ క్లియర్ అయిపోయింది. అయితే నెక్స్ట్ బద్ధ పద్మాసన్ అంటే మనకు చెస్ట్కి సంబంధించినటువంటి సమస్యకు ముందుగా పద్మాసన్ వేసుకోవాలి. అర్ధ పద్మాసన్, పద్మాసన్. అయితే కంప్లీట్గా బద్ధ పద్మాసన్ రాని వాళ్ళు కూడా నార్మల్గా చెస్ట్కి సంబంధించినటువంటి ఎక్సర్సైజ్ చేయాలి. బ్రీత్ ఇన్, బ్రీత్ అవుట్, ఇన్హేలింగ్, ఎక్సేలింగ్, ఇన్హేలింగ్, ఎక్సేలింగ్. ఇలా అంటే కంప్లీట్గా చేయాల్సినటువంటి ఆసనం బద్ధ పద్మాసన్. ఫస్ట్ ఒక లెగ్ పట్టుకోవాలి, తర్వాత రెండో లెగ్తోని శ్వాస తీసుకుంటూ పైకి, శ్వాస వదులుతూ కిందికి. ఇక ఈ విధంగా బద్ధ పద్మాసనం వేస్తాం. మీతో శ్వాస తీసుకుంటూ నార్మల్ స్థితి. ఇట్లా 1 2 3 4 5 6 7 8 9 10. రిలాక్స్. ఈ విధంగా వదులుతూ. ఇప్పుడు నెక్స్ట్ ముఖ్యమైనటువంటి ఆసనం శశంకాసన వేస్తాం. ఇప్పుడు చూడండి, శశంకాసనలో బ్రీత్ ఇన్ ప్యాటర్న్ ఏ విధంగా చేయాలి. ఫస్ట్ వజ్రాసనం కంప్లీట్గా వజ్రాసనం వేసుకోవాలి. ఇదిగో లెగ్ మార్చుకొని చేంజ్ చేస్తూ ఫస్ట్ కంప్లీట్గా వజ్రాసనం తీసుకున్న తర్వాత ఆ శ్వాస తీసుకుంటూ, ఇందులో శశంకాసనలో రకాలు చూడండి. అంటే 1 శ్వాస తీసుకుంటూ పైకి, శ్వాస వదులుతూ కిందికి. 2 శ్వాసను తీసుకుంటూ ఇలా ఒక 12 సార్లు చేయాలి. ఇట్లా ముందుకి శ్వాస తీసుకుంటూ వదులుతూ సమస్థితి. ఇదండి. అంటే మనకి శ్వాస పైన అంటే బ్రీత్ ఇన్ ప్యాటర్న్ ఎక్కువ అవసరం. అంటే శ్వాసని ఎక్కువ మనము యూజ్ చేయడం వల్ల మనకు ఆస్తమా తగ్గిపోతుంది నిదానంగా. అంటే మనకు అనేక రకాలైనటువంటి ఆయుర్వేదంలో ఉన్నాయి. అందులో యోగా ముఖ్యంగా మనకి తగ్గించడానికి సహాయపడుతుంది. తర్వాత సమస్థితి కంట్రోల్ చేయడానికి మనకు చాలా యూజ్ అవుతుంది. నెక్స్ట్ 2 చేతులు వెనుకకి చేయాలి. చేస్తూ శ్వాస తీసుకుంటూ పైకి, శ్వాస వదులుతూ కిందికి. ఇలా 1 శ్వాస తీసుకుంటూ 2 3 చేంజ్. ఈ విధంగా ఒక 12 టైం. ఇప్పుడు ముందు చూపించినది ఒక 12 టైం చేయాలి. శ్వాస తీసుకుంటూ పైకి, శ్వాస వదులుతూ కిందికి. ఇది ఒక 12 టైం, ఇది ఒక 12 టైం చేసిన తర్వాత 2 చేతులు రిలీఫ్గా వదిలేయాలి. వదిలేసిన తర్వాత శ్వాస తీసుకుంటూ పైకి, శ్వాస వదులుతూ ఇన్హేలింగ్ అప్, ఎక్సేలింగ్ డౌన్. 2 చేతులు ఇట్లా. శ్వాస తీసుకుంటూ పైకి. నెక్స్ట్ వెనక పెట్టుకోవాలి. వెనక పెట్టుకున్న తర్వాత శ్వాస తీసుకుంటూ వదులుతూ ఈ విధంగా శ్వాస తీసుకుంటూ పైకి. ఇలా ఒక్కొక్కటి ఎక్సర్సైజ్ 12 టైమ్స్ చేయాలి. అంటే బ్రీత్ ఇన్ ప్యాటర్న్తో అంటే శ్వాస తీసుకుంటూ ప్రతి వ్యాయామము, ప్రతి ఆసనము ఒక 30 సెకండ్స్ నుంచి 1 మినిట్ వరకు చేయొచ్చండి. అయితే నెక్స్ట్ మనకు వచ్చేసి
స్వాష్టంగ నమస్కారం, అష్టంగ నమస్కారం పొజిషన్. మనకి సూర్య నమస్కారంలో భాగం ఉంటుంది చూడండి. శ్వాస తీసుకుంటూ వదులుతూ అష్టాంగ అంటే అష్ట అంగాన్ని టచ్ చేస్తున్నాం నేలకి. ఈ విధంగా శ్వాస తీసుకుంటూ ఇవ్వడం పక్కన కంప్లీట్గా శ్వాస వదులుతూ మధ్యస్థితి తీసుకుంటూ కుడి పక్కన శ్వాస వదులుతూ తర్వాత నెమ్మదిగా శ్వాస తీసుకుంటూ పైకి నార్మల్గా భుజంగాసన పొజిషన్. శ్వాస వదులుతూ కిందికి శ్వాస తీసుకుంటూ శ్వాస వదులుతూ. నెక్స్ట్ సర్పాసన పొజిషన్. శ్వాస తీసుకుంటూ శ్వాసను వదులుతూ శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ. ఈ విధంగా అంటే చూసారు కదంటే ఇప్పుడు నార్మల్గా మనకి ముందుకి వెనకకి జస్ట్ ఇదిగో శ్వాస తీసుకుంటూ ముందుకి శ్వాసను వదులుతూ వెనకకి, శ్వాసను తీసుకుంటూ ముందుకి శ్వాసను వదులుతూ వెనకకి. ఇలా రిలాక్స్, రెండు చేతులు వెనక్కి. శ్వాస తీసుకుంటూ పైకి, శ్వాసను వదులుతూ కిందికి, శ్వాసను తీసుకుంటూ పైకి, శ్వాసను వదులుతూ కిందికి. తర్వాత రైట్ అండ్ లెఫ్ట్ కంప్లీట్. ఇదిగో శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ, శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ, రెండు శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ, శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ. ఇలా ఈ విధంగా కూడా పట్టవచ్చు. ఇట్లా శ్వాసను తీసుకుంటూ వదులుతూ, తీసుకుంటూ వదులుతూ. నెక్స్ట్ రైట్ అండ్ లెఫ్ట్ ఇగోటి ఈ విధంగా ఎక్సర్సైజ్లు అంటే చేసుకోవచ్చు. శ్వాస తీసుకోవడం వదిలేయడం ఈ విధంగా. నెక్స్ట్ కంప్లీట్ శశంకాసన్. సమస్థితి వజ్రాసన పొజిషన్ అంటే మనం అన్నం తిన్న తర్వాత చేయాల్సినటువంటి వజ్రాసన పొజిషన్ సరిగ్గా తీసుకోవాలి. తీసుకున్న తర్వాత మనకు భస్త్రిక ప్రాణాయామం అనేది ఎక్కువసేపు చేయాల్సింది ఉంటుంది. ఇందులో 3 రకాలైనటువంటి భస్త్రిక ప్రాణాయామ్స్ మీకు ఇప్పుడు చూపించబోతాను. ఏ విధంగా తీసుకోవాలి, ఏ విధంగా వదలాలి, తర్వాత ఏ విధంగా ఆపాలి. తర్వాత ఇందులో ఎక్కువ ప్రాక్టీస్ చేయడం వల్ల మనకు ఆస్తమా నుంచి కొద్ది పరిమాణంలో మనము బయటపడే అవకాశం ఉంటుంది. ఇప్పుడు చూడండి. నెక్స్ట్ శ్వాస తీసుకుంటూ వదులుతూ అంటే పూరక స్థితి, కుంభక స్థితి, రేచక స్థితి, ఈ 3 రకాలైనటువంటి స్థితులు ఉంటాయి యోగా శాస్త్రంలో. అయితే పూరకం అంటే శ్వాసని నింపివేయడం, కుంభకం అంటే శ్వాసని నిలిపివేయడం, ఆపడం. రేచకం అంటే నిదానంగా శ్వాసని వదిలేస్తూ ఇలా శ్వాస తీసుకుంటూ 2 చేతుల పైకి, శ్వాసను వదులుతూ చెస్ట్ పైన తీసుకోవాలి. శ్వాసను తీసుకుంటూ శ్వాసను వదులుతూ, శ్వాసను తీసుకుంటూ అంటే మధ్యమ ప్రాణాయామం, సూక్ష్మ ప్రాణాయామం అంటే ప్యాటర్న్స్ ఎక్సర్సైజ్ ఉంటాయి. అంటే ప్రాణాయామంలో వేరియేషన్స్ అంటే మాడిఫై చేసే అనేక రకాలైనటువంటి ప్రాణాయామ్స్లలో మనకి అష్టకుంభక ప్రాణాయామం అంటే అష్టకుంభ ప్రాణాయామం అంటే 8 ప్రాణాయామాలు ఉంటాయి. అందులో 2 ప్రాణాయామాలు అంటే కంప్లీట్గా 10 ప్రాణాయామాలు మనకి ఉన్నాయి. అయితే నార్మల్గా ఒక్కొక్క ఋషి, ఒక్కొక్క సిద్ధ పురుషులు, ఒక్కొక్కరైనటువంటి మహర్షులు, ఒక్కొక్కరైనటువంటి యోగులు అనేక రకాలైనటువంటి ప్యాటర్న్స్ చేశారు. ఇట్లా శ్వాస తీసుకోవడం వదలడం, ఇట్లా శ్వాస తీసుకోవడం వదలడం, శ్వాస తీసుకుంటూ ఇన్హేలింగ్, ఎగ్జేలింగ్ అంటే అంటే భస్త్రిక ప్రాణంలో ఇవి ఒక రకాలు. నెక్స్ట్ శ్వాస తీసుకుంటూ
శ్వాస వదులుతూ. అది ఇందులో కొంచెం స్పీడ్గా చేయాలంటే ఈ విధంగా. అంటే నార్మల్గా బస్తీర్క ప్రాణంలో వేరియేషన్స్ అన్నట్టు ఇవి, అంటే రకరకాలు. ఇందులోనే కొన్ని మాడిఫై చేసి రకాలు అంటే ఎట్లా యూజ్ అవుతాయి ఆ విధంగా మనకు ప్రాణాయామ్స్ కూడా చేస్తున్నారు. కొంచెం స్పీడ్గా. మధ్యస్థాయి ఇంకా స్పీడ్గా. రిలాక్స్. ఈ విధంగా అంటే బస్తీర్క ప్రాణంలో 3 రకాలైనటువంటి ప్రాణాయామాలు చేయవచ్చు. అంటే ఆస్తమా ఎక్కువ మనకి హార్ట్కు సంబంధించినటువంటి సమస్య ఉంటుంది. అంటే మధ్యలో పెయిన్ రావడం కానీ, ఎక్కువ వేడిగా ఉండడం కానీ, తర్వాత మనకి ఎక్కువ మనం నార్మల్గా ఏదన్నా కొంచెం అన్నం ఎక్కువ తిన్నప్పుడు ఇక్కడ గుండెలో ఉన్నటువంటి మధ్య భాగంలో ఎక్కువ నొప్పి కలగడం జరుగుతుంది. అంటే ఒక భాగంలోనే అంటే కుడి పక్కనే ఎడమ పక్కనే ఇలా నొప్పిలు వస్తుంటాయి, లేదంటే మధ్యలో భాగంలో నొప్పి రావడం జరుగుతుంది. అంటే అనేక రకాలుగా మనకి నొప్పిలు వస్తుంటాయి. మనకు శ్వాస తీసుకుంటూ వెనకకి శ్వాస తీసుకుంటూ పిడికిలో అంటే ఈ యొక్క ఆది ముద్ర, ఈ 2 కలిపితే బ్రహ్మ ముద్ర. అంటే శ్వాస తీసుకుంటూ శ్వాసను వదులుతూ, శ్వాసను తీసుకుంటూ వదులుతూ, ఇలాంటి ఈ బ్రీతింగ్ ప్యాటర్న్. అంటే నార్మల్గా ఎక్సర్సైజ్ సూక్ష్మ పెట్టండి. అంటే మనలో శ్వాసకోశకు సంబంధించినటువంటి సమస్యల్ని కూడా దూరం చేయడానికి ఈ యొక్క ఎక్సర్సైజ్ కూడా మనకి ఉపయోగపడుతుంది. ఓం నమస్తే.